민지우입니다. 오늘의 소식을 알려드리겠습니다. 오늘의 소식을 알려드리겠습니다. 요즘 날이 요즘 많이 더워지면서 날이 더워지면서 물놀이를 많이 하게 됩니다. 물놀이를 많이 하게 됩니다. 물놀이 안전수칙 물놀이 안전수칙 첫 번째, 첫 번째, 물속에 들어가기 전에는 물속에 들어가기 전에는 충분한 준비 운동을 준비 운동을 해야 합니다. 두 번째, 안전장비는 꼭 착용해야 합니다. 꼭 착용해야 합니다. 세 번째, 세 번째, 어린이들은 꼭 보호자와 꼭 보호자랑 함께 물놀이를 해야 합니다. 네 번째, 물에 빠진 사람을 보면 주위에 소리쳐 알리고 주위에 소리쳐 알리고 119에 신고해야 합니다. 119에 신고하고 합니다. 우리 모두 물놀이 안전수칙을 잘 지키고 재미있는 물놀이를 하였으면 좋겠습니다. 오늘의 날씨를 알려드리겠습니다. 강현우 캐스터 나와주시기 바랍니다. 한현우 캐스터 나와주기를 바랍니다. 지금까지 민지유 아나운서였습니다. 고맙습니다. 지금까지 민지우 아나운서였습니다. 고맙습니다.